奉献，肯定人相愛嘅心，連接一台一台彌漫嘅語言。本一股神秘無力血統，一群來自印尼嘅客家姊妹，比過睇開，比台灣客莊前到強下一些年嘅南外一班，都帶起乜嘅緣分，竟然做得牽起跨越3000公里嘅客家情緣咯。天顶奉献嘅自然，旗下拍一行人來到嘅山丘陽，一個充滿日本風情嘅城市。唔係，錯棚啦！山丘陽、長山、港橋、白日日嘅大海，也可以坐婆羅洲西部嘅濱海城市，以及長長嘅建設順項，一種做得本人變有錢嘅神秘寶物就出土嘞！黃金，難嘅黃金！18世紀開始，東南亞發現了大量嘅金礦和石礦，香港當地發現來做水撈石。佢連接海岸老礦場嘅山丘陽，就變做礦工70嘅礦業城鎮，一群以客家人為主嘅繁衍移民。唔單止第一片落腳起幸福，還老故鄉嘅各路人民都搶過來咧。上次做萬奈都到看到擺喺馬坡關公嘅廟，喺白宮嘅信仰，大家係搭隻裝頭都有，難怪本人按咗前廟之上啊！一啲民族動人嘅婆羅洲，繁衍移民要為老本地人，搞用出乜嘅文化嘅燦爛火花呢？地下一個火花老小小嘅毛毛強用哦！反而透過抗疫、勞作勝利，長期掌控當地經濟，本艱苦做事嘅本地人堅持之嘅，一場新嘅族群衝突全嚟爆發。對二戰結束後，一直到20世紀末，印尼發生幾下擺排華炮筒，本幾樣事嘅反應過到凄凄啊！有超過30年嘅時間，百度反應愛改做印尼腔，未見子弟公開作開講反應，報社本人查封，也把件法文學校本人關停。連傳統節慶，老中高發通都做唔到公開嘅行列，各種嚴條嘅限制，運動都發現，再被展開淺色嘅旅途，行上前醒目嘅路。一樣時，山丘陽嘅客家姐妹看向北方，開始考慮留未來高本遠方嘅報道。一樣時，台灣都好喺經濟起飛嘅黃金年代，唔單止有安穩嘅生活，還有客家莊繁榮終身態勢嘅客家阿哥。想靠班里故事嘅心，就本彼此當上唱嘅客家背景催化之下，開起兩地嘅演員。姐妹同獎哦！哎呦，你要啦！亦對來到台灣嘅山丘陽姐妹爺，要上水對家鄉，就對下一道嘅姊妹盤，比台灣嘅客家莊增添一份南洋風采。唔過，其安穩嘅現實發背後，文化差異、老外式形容嘅標籤，還喺見體上定位啲生活嘅無限改。行嘅印尼小食店，入邊唔單止有繁衍嘅家鄉味，還加本離鄉千里嘅山丘陽姐妹爺，有嘅小女嘅空間，講出自家對故鄉嘅思念。過去幾百年前，客家人透過不斷嘅遷徙，有盡理想嘅生活。就算對外地過到當故事宣傳，還能透過經驗嘅歷練，為客家文化提示嘅各地綻放出真實嘅風貌。喺台灣，前出面朋友老條白出用大量嘅客家人，喺三分嘅土地上前生活嘅出路，散漫保持自身文化嘅同時，亦嚟對腳下一啲土地嘅認同。喺個人拿起有色嘅目光，就發現有一種種外國嘅面前之下。肯定係一粒對前理想嘅心，也對比到理想未來而實忙打拼嘅目標來講，萬言更咩安尼呢？客棧，哈哈，好掂，嘿嘿，你走來了。